너무하십니다, 복시님. 여기는 늑대가 자고 있어. 잡고 갈까? 아니야, 총알을 아끼기 위해서 그냥 가겠습니다. 총알을 아끼기 위해서. 아, 내가 제일 못하는 앤데 돈을 쓰고 올 걸 그랬나? 오, 광기에 사로잡혀서 막 도끼질하고 있어. 오, 이미 죽었는데. Beasts all over the shop. You'll be one of them, sooner or later. 완전 맛이 갔어. 오씨. What's that smell? Sweet blood. Oh, it sings to me. It's enough to make a man sick. 왜 이렇게 잘 되지? 보러 왔어요님 어서오세요. 아야 미안합니다. 오늘 왜 이렇게 잘 돼 오늘? 오르골 죽여, 그냥 죽여. 아, 무슨 소리. 오늘 완전 잘 되는데. 웬일이지? 오, 이렇게 되면 저 늑돌이 죽이고 가야겠다. 이 늑돌이는 무조건 수혈액 2개씩을 주기 때문에, 아니면 어쩔 때는 혈색의 파편. 아이, 저는 대화로 풀려고 했는데 제가 먼저. 보러 왔어요님 어서오세요. 제 게스코인 신부가 먼저 막 공격을 해가지고 어쩔 수 없었어요. 아, 무슨 소리입니까? 저는 대화로 진짜 풀려고 했어요. 뭐 주변에 아이템 없나? 아이템 없나? 그리고 저 위에 아이템 있죠? 붉은 브로치. 아까 소녀가 엄마는 붉은 브로치를 차고 있다고 했죠? 비올라라는 이름이 새겨져 있다. 그러니까 이제 게스코인이 자기 이제 와이프의 죽음을 보고 광기에 사로잡혀 가지고 야수화가 진행이 된 거예요. 그러니까 대충 스토리 추론된 거를 보자면
이건 병이라기보다는 그 야수의 피라고 해야 되나? 여튼 뭔가 야수가 될 만한 그런 게 이 마을 사람들한테는 계속 가지고 있는 거고. 일단은 저 앞으로 먼저 갈게요. 아, 무슨 또 제가 범인이에요. 범인은 폭치님. 다 무덤밖에 없어. 하긴 뭐 무덤이니까. 쪽지가 있어. 비르게노스의 거미가 갖가지 의식을 감추고 있다. 보이지 않는 우리의 주인도 가혹하다. 비르게노스. 이제 가야 할 곳은 비르게노스. 오, 혈정석 공방도구. 문을 연다. 설중님 어서오세요. 반갑습니다. 딸기 맛있다. 안녕하세님 어서오세요. 반갑습니다. 성당구요. 오, 누가 있어? Oh, you must be a hunter. Very sorry. The incense must have masked your scent. Good, good. These hunts have everyone all locked up, waiting for it to end. It always does, but it won't end nicely. Not this time. Screams of women folk. Yarnum's done for. But if you spot anyone with it, tell them about this here Erden Chapel. They'll be safe here. 사람을 The 찾으면 incense wards off. 일로 오라고 하네요. Spread the word. Tell them to come on over, if you wouldn't mind. I know I should, if you happen upon someone while hunting, if they seem worth being. 아까 할머니가 어디 안전한 장소를 물어봤었죠. 근데 이 생긴 거 봐서는 딱 진짜 야수같이 생겼는데. 일단은 사냥꾼의 꿈으로 다시 돌아가겠습니다. 약간 좀 그렇죠, 말투가. 톱단창 업그레이드. 이 인형 어디 갔어? 오, 이 다시 왔어, 게르만. 어디 갔다 왔어? Moon is close. It will be a long hunt if the beasts loom large and threaten to crush your spirits. Seek 아니에요. 무슨 소리예요? 절대 구박하지 않았어요. a holy chalice where hunters partake in 성배를 찾으라네. 성배. most of the holy chalices 신들의 무덤. lie deep within the tomb of the gods, and the few that found their way to the surface were lost again. But if the old hunter tales one of the holy chalice, yet the town is in it was burned and abandoned the perfect place. One of the holy 뭐 chalices 말이 많네. is worshipped in 계곡의 마을. a town of beasts. One of the 이제 끝난 건가?
혈전 강화. 아까 혈정 그 공방 그거 얻었죠? 톱단창 이거 해야겠다. 그러면 이거 박을 수 있겠지? 뭐야? 아직 아까 혈정석 얻은 것 같았는데? 인형 여기 있습니다. 여기서 참배하고 있었어요. Welcome. What is it you Very well. Let the echoes become you. Let me. 역시 체력부터. 일단 체력을 30까지 올려야겠다. Farewell. Good. 투페이스님 어서오세요. 반갑습니다. 일단은 그 병실을 또 한번 가보죠. 오신 분들 반갑습니다. 추천 한 번씩 부탁드릴게요. 아 이거 옷에 이거 머리카락 삐져나오는 거 이것 좀 잘 좀 해주지. Oh, well, hello. Splendid. Let me ask you a small kindness. You're soon off to hunt, I presume? Then if you 생존자를 발견하면 tell them to seek you separately. 진료소를 찾으라고 또 전해달라고 하네요. 근데 이게 목소리를 들어보면 좀 뭔가 아까랑 톤이 틀려요. I will look after them. Perhaps even 생긴 건 cure 똑같이 them. 생겼나? This sickness, these beasts, they are not to be feared. This time the night is long. I may be. I'll even well. 뭔가 목소리 톤이 좀 뭔가 If 틀린 you 것 같아. find anyone who's still here, you can assure them, please. 다시 들어가서 하기에는 그쵸. 이제 안전한 곳을 찾아 안전한 곳이 어디냐 이제 물어보는 마을 사람들한테 저기를 알려주면 돼요. 날이 조금씩 저물었어. 아 여기가 아니잖아. 이제 안 속지 여기 있는 거. 아이씨. 여기 있는 거 알면서도 왜 자꾸 나 한 대씩 맞지? 바보인가? 개구리님 리하여? 확실히 아까보다 날이 더 어두워졌어요. 아까는 그래도 해가 저기 좀 보였는데. 한번 얘한테 말해볼까요? 길버트? I'm afraid I'm of little help now, but before 뭐야? 화염방석이다. I made no use of it, but what afflicted me was incurable. Their strange blood bought me time. I was most fortunate. I can even die. 거의 죽으려고 하네. 아 깜짝이야. 장코님 어서오세요. 세이미아님 어서오세요. 반갑습니다. 분명 일로 가면 여기 바로 하나 있었고, 이 아저씨는 무조건 수은탄을 주니까 예 땡큐.
저 복치님이 좋아하는 덩치. 아니지, 할머니한테 가려면 일로 가면 안 되잖아. 이게 회차로 따지면 1회차인데 한번 엔딩을 보고 캐릭터를 새로 만들었습니다. 전에 하던 캐릭터가 너무 안 이뻐가지고 너무 아줌마같이 생겨가지고 정이 안 가가지고 그냥 새로 만들었어요. 새로 만들어서 다시 하고 있어요. 이번에는 스토리 같은 거 놓친 거 조금씩 자세히 보면서 전에는 NPC들도 그냥 맞아, 여기 아이템 있었는데 내가 그냥 갈 뻔했네. 근데 있나? 없구나. 할머니 여기 있죠? What is it now? A much better way than this. 안전한 장소. 예배당이요. What do you know? An outsider worth a lick of salt. Well, don't just stand. Don't you have work to do? Go slit some throats. Get this man. 와, 되려 화를 내고 있어. 똑똑똑. Oh, trot along. 알겠어요. 얼른 갈게요. 그리고 소녀가 어디 있지? 소녀한테 말을 해야 되는데. 소녀한테 가려면 어디로 가는 게 빠르지? 오예, 수혈해. 미드쯤님 어서오세요. 반갑습니다. 이제 빨리 저 돌에다 불 붙여라. 좋았어. 아직 하나 남았네. 아니구나, 둘 남았구나. 오케이. 와, 손에 불 난다. 꿀꿀이. 대충 한 새벽 한 3시, 4시까지는 하지 않을까 생각 중이야. 똥구멍에다가 오, 톱 사냥꾼 증표. 왜 불쌍하게 여기 죽어있지? 오케이. 아니지, 어디지? 길을 이쪽이구나. 일단은 인어공주 그냥 무시하고
까마귀 내려오겠지. 아유. 아, 신발에 피 묻었네. 네, 이따가 다시 오세요. 아, 쟤 깨면 안 되니까 살살. 살살. 좋았어. 여기가 이제 소녀의 집이죠. Hello, Miss Hunter. Still can't find my mum. 엄마를 찾았는데 차마 죽었다고 이거 건넬 수는 없고 건네진 않는다. Okay, I can wait. But isn't there something I think maybe Mum and Dad is stuck out there? Wait, what do you think, Miss Hunter? 안전한 장소가 있으니까 예배당으로 가라고. Yes, okay. Don't you, Miss Hunter? I love you almost as much as Mum and Dad. And Granddad. Don't you, Miss? I love you almost. 뭔가 참 단순한 소녀네요. 이제 이걸 써서 다시 깨어나죠. 아이씨, 일로 깨어났네. 마트롤님 어서오세요. 반갑습니다. Well, what is it? Very well, let me. 아, 아직 못하는구나. 상담구역으로 가겠습니다. 그냥 이번에도 그냥 무난하게 가려고 아마 근력 기술 캐릭을 좀 키우지 않을까. 그러니까 어떻게 보면 이것도 그냥 잡캐가 될 것 같아요. 잡캐. 혈질을 조금 올려서 혈질 무기 그냥 한 번씩만 그냥 잡아보고 할머니 왔네요. 그렇게 하지 않을까. I haven't forgotten. 할머니는 무사히 잘 왔네. Do you think I owe you something? This old mess that Yarnum's in is all your 오히 나한테 되려 화를 내고 있어. outsiders. Our blood's really 꼬막 땡겨님 어서 오세요. by your ill. 요렇콤 저렇콤 어서 오세요. I 되려 나한테 화를 내고 있어. 근데 할머니는 왔는데 소녀가 안 왔어요. 아, 돌아가면 또 로딩 있으니까. 소녀가 왜 안 왔지? 아, 손에 불 난다. 니멋대로님 어서오세요. 반갑습니다.
얘네들은 잡고 갈게요. 수혈액 준 애들이라서. 뒤를 노려. 더굴림 어서오세요. 반갑습니다. 오케이, 수혈해. 오예. 나중에 여기서 수혈액 노가다 하는 것도 되게 짭짤하더라고요. 얘는 가사 한 이렇게 때리고. 오. 얘도 수혈액 주던데. 오예. 아, 손에 불 난다. 어우, 어디다 손을 집어넣어. 수혈액이랑 또 아이템이 또 하나가 더 있죠. 사자의 붉은 리본. 여기 안 나오나? 이제 소녀가 이제 예배당 가려고 여기 지나치다가 돼지한테 잡아먹혔죠. 불쌍한 소녀. 근데 생각해보면 소녀 혼자서 이 밤에 예배당까지 간다는 게 좀 무리였죠. 근데 할머니는 어떻게 온 거지? 결국 돼지한테 잡아먹혔어요. 소녀는. 엄마도 죽고 아빠도 죽고, 아빠는 내가 죽였지만 비록. 내가 사람 한 명 데려다 줬는데 뭐 없나? Thank you. So that old girl, you told her about this place. Well, she don't offer me. I'd rather see her alive anyhow. 개가. If you find, send them on. 알겠습니다. 이쪽으로 먼저 가볼게요. 오이씨. 와이 아파라. 저 또 있어. 블랙 매지션 같이 생겼어. 그리고 저기 아이템 있죠? 근데 여기 조심해야 돼. 얼른. 오, 뭔가가 있어요. 저기 보이지 않는 뭔가가. 아니, 분명 병원으로 보냈어도 아마 거기가 수로로 가는 게 안전한, 어떻게 보면 안전한 길이니까 아마 죽었지 않을